ఈరోజు నేను ఎక్కడికి వెళ్ళినా నాది రిపీటెడ్ మెసేజ్ ఉంటుంది, తల్లిదండ్రులు మర్చిపోదు. తల్లిదండ్రులు ఉండబట్టే మనం ఈరోజు మనం ఉన్నాం. వాళ్ళ కంట్లో మట్టికి నీళ్ళు ఎప్పుడు ఉండకూడదు, వాళ్ళ కంట్లో ఆనంద బాష్పాలు ఉండాలి తప్ప కష్టాలతో ఉండకూడదు. ఎందుకంటే ఎంతో కష్టపడి ఎంతో పెంచి తల్లి ఎప్పుడు అబద్ధం చెప్పదు. తనకు ఒంట్లో బాగాలేదని, తనకు ఆకలేస్తుంది చెప్పదు. అంతకన్నా గొప్ప దేవుడు ఇంక వేరెవరు లేరు. తండ్రి గారు డబ్బు లేవని ఎప్పుడు చెప్పడు, ఏదో కింద మీద పడి మొత్తానికి ఇల్లు నడుపుతాడు. వీళ్ళిద్దరు. దాని తర్వాత గురువుకి ఏం కావాలంటే ఏం లేదు, వాళ్ళు నేర్పించిన స్టూడెంట్స్ని, ఆ స్టూడెంట్స్ బయటికి వెళ్ళి గొప్ప ఒక పొజిషన్లో ఉంటే గురువు ఏమంటారంటే, ఆ స్టూడెంటా, నేను నేర్పించిన స్టూడెంట్, నా దగ్గరే నేర్చుకున్నాను, అంతే తప్ప వాళ్ళు ఇంకా వేరే. కానీ ఈ ముగ్గురు ఏంటంటే, ఈ ముగ్గురు తిరుమూర్తులు. వీళ్ళ దగ్గర శక్తి చాలా. నేను ఎప్పుడు చెప్తాను, మీరు గుడికి వెళ్తారు, సాష్టంగా నమస్కారం పెడతారు, గుడికి వెళ్తారు, పురుల దండాలు వేస్తారు, తల్లిదండ్రులు కాళ్ళు ముట్టుకోండి, తల్లిదండ్రుల ఆశీర్వాదం తీసుకోండి. మీరు అందుకని అంతకన్నా ఆశీర్వాదం ఇచ్చేది ఎవరు లేరు.